디자인 에듀케이터 박주연입니다. 오늘은 마틸다 컬렉션을 이용한 가을에 어울리는 아트를 보여드리도록 하겠습니다. 그럼 아트 시작해보겠습니다. 베이스 젤을 원콕 바르겠습니다. 큐어링 되지 않은 베이스 젤 위에 마틸다 칼라 119번부터 124번 그리고 129번을 올려줍니다. 마틸다 컬렉션 119번부터 순서대로 칼라를 올리겠습니다. 큐어되지 않은 상태에서 DR45 브러쉬에 흰색 팔리시 젤을 묻혀 찍어줍니다. 칼라 사이사이에 색으로 메꿔줍니다. LED 1분, UV 2분 큐어링 들어갑니다. 베이스 젤을 한번 도포해 줍니다. LED UV 1분 큐어링 해줍니다. 마틸다 컬렉션 칼라 120, 122, 124, 128번을 팔레트에 덜어놓겠습니다. DC2로 체크 브러쉬를 이용하여 팔레트에 덜어놓은 마틸다 칼라를 이용해서 체크 패턴을 그리겠습니다. LED UV 1분 큐어링 하겠습니다. DL15 브러쉬를 이용하여 페인팅 젤 23번으로 라인을 그리겠습니다. UV 큐어링 1분 들어가겠습니다. 마틸다 칼라 129번으로 라인을 한 번 더 그리겠습니다. LED UV 1분 큐어링 하겠습니다. 베이스 젤을 전체 도포하겠습니다. LED UV 1분 큐어링 해줍니다. 스폰지를 이용하여 팔리시 젤 흰색 64번을 찍어줍니다. LED UV 1분 큐어링 해줍니다. 마틸다 컬렉션 129번으로 프렌치 라인을 그려줍니다.
LED UV 1분 큐어링 해줍니다. 마틸다 컬렉션 130번 컬러로 다시 한번 프렌치를 그려줍니다. LED UV 1분 큐어링 해줍니다. 베이스 젤을 한 번 더 발라줍니다. LED UV 1분 큐어링 해줍니다. 핀셋을 이용하여 프렌치 라인에 라인 테이프를 붙여줍니다. 매트탑을 발라 마무리해줍니다. LED UV 1분 큐어링 해줍니다. 이렇게 오늘의 아트 완성되었습니다.